बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है। सर्व सत्यता के थोटी वाली श्रेष्ठ आत्मा को, सर्व नवीनता और महानता को प्रत्यक्ष करने वाले सच्चे सेवाधारी बच्चों को, सर्व स्नेह और अथॉरिटी के बैलेंस रखने वाले, हर कदम में बाप द्वारा ब्लेसिंग लेने वाले ऐसे अधिकारी श्रेष्ठ आत्मा को सत्य, सर्व सत्य अर्थात अविनाशी रत्नों को, अविनाशी मार्ग बजाने वाले, अविनाशी खजाने के बालिक स्वमालिक, विश्व रचता सत्य बाप, सत्य टीचर, सत्य गुरु को जानने वाले, सतगुरु के मास्टर ज्ञान सागर बच्चे, मास्टर दया के सागर, मास्टर विश्व कल्याणकारी, विश्व का उद्धार करने वाले, विश्व के उद्धार मूर्त, राजऋषि तपस्वी मूर्त, स्व परिवर्तन से विश्व परिवर्तन करने वाले विश्व सेवाधारी ऐसे विशेष बच्चों को, अविनाशी बच्चों को बेहद की विश्व सेवाधारी माँ का याद प्यार और नमस्ते। आज भाग्य विधाता बाप अपने सर्वश्रेष्ठ भाग्यवान बच्चों को देख रहे हैं। बाप के आगे अब भी सिर्फ ये संगठन नहीं है क्या? बापूजी के आगे सिर्फ एक ही संगठन नहीं है, लेकिन चारों ओर के भाग्यवान बच्चे सामने हैं। चाहे देश चाहे विदेश के किसी भी कोने में हो, लेकिन बेहद का बाप बेहद के बच्चों को देख रहे हैं। यह साकार वतन के अंदर स्थान की हद आ जाती है, लेकिन बेहद बाप की दृष्टि की सृष्टि बेहद है। क्या बापूजी के अंदर क्या है? बेहद की सृष्टि को देखते हैं। यह हद की सृष्टि खाली उनकी नजर में नहीं है। यह साकार वतन के अंदर स्थान की हद आ जाती है, लेकिन बेहद का बाप की दृष्टि की सृष्टि बेहद है। बाप की दृष्टि में सर्व ब्राह्मण आत्माओं की सृष्टि समाई हुई है, तो दृष्टि की सृष्टि में सर्व सन्मुख है। सर्व भाग्यवान बच्चों को भाग्य विधाता भगवान देख देख हर्षित होते हैं। जैसे बच्चे बाप को देखकर हर्षित होते हैं, बाप भी सर्व बच्चों को देख हर्षित होते हैं। बेहद के बाप को बच्चों को देख रूहानी नशा व फखुर है कि एक एक बच्चा इस विश्व के आगे विशेष आत्माओं की लिस्ट में है। चाहे वो 16,000 की माला का लास्ट मनका भी है, फिर भी बाप के आगे आने से, बाप का बनने से विश्व के आगे विशेष आत्मा है। इसलिए चाहे और कुछ भी ज्ञान है, और कुछ भी ज्ञान के विस्तार को जान नहीं सकते, लेकिन एक शब्द बाबा दिल से माना और दिल से औरों को सुनाया तो विशेष आत्मा बन गए, दुनिया के आगे महान आत्मा बन गए। बाप को जानने से, बाप को पहचानने से इतना भी जान लिया कि ये बेहद का बाप है, यही मेरा बाप है, तो दुनिया के आगे महान आत्मा बन गए। चाहे ज्ञान के विस्तार को नहीं भी जान पाए,
कोई बात नहीं, लेकिन बाप को पहचान लिया कि जो बाप का ज्ञान है वो कोई दूसरा दे नहीं सकता, ये ज्ञान किसी के पास हो ही नहीं सकता, इतना भी जान लिया और दिल से माना और दिल से औरों को सुनाया कि यही है यही है यही है, तो क्या होगा, तो विशेष आत्मा बन गए, दुनिया के आगे महान आत्मा बन गए, दुनिया के आगे महान आत्मा के स्वरूप में गायन योग्य बन गए। इतना श्रेष्ठ और सहज भाग्य है, समझते हो, क्योंकि बाबा शब्द है चाबी, किसकी, बाप शब्द क्या है, चाबी है किसकी, सर्व खजानों की, श्रेष्ठ भाग्य की चाबी मिल गई तो भाग्य व खजाना अवश्य प्राप्त होता ही है। तो अभी सभी पांडवों को, माताओं को चाबी प्राप्त करने के अधिकारी बने हो, चाबी लगानी आती है, चाबी कैसे लगती है, आत्मा का और परमात्मा का कनेक्शन बेहद की कला में, बेहद की कला के परम धाम में, बेहद की कला के महासागर के अंदर, जैसे मछली पानी में चली जाती है, इसी तरह से हमें बुद्धि से बेहद की कला के महासागर के अंदर जाके माँ बापूजी को देखना है, बापूजी के मस्तक से जो लाइट आ रही है, पावर आ रही है, और 1930 से जो चुंबकीय शक्ति आ रही है, वो चुंबकीय पावर हमारी आत्मा के अंदर कनेक्शन जुटे, उस पावर का, उस आत्मा आत्मा और परमात्मा का कनेक्शन जुटे, तार जुड़ जाए, आत्मा परमात्मा का कनेक्शन जुट जाए, तो चुंबकीय पावर जो बेहद के दादाजी के मस्तक में से आ रही है, वो चुंबकीय पावर हमारी आत्मा में आ जाएगी। तो वो चुंबकीय पावर आने से क्या होगा, हमें ऊपर की ओर खींचेगी, वो पावर ऊपर की ओर खींचेगी, नीच संकल्प बनाएगी और हमारे संकल्पों में सिद्धि आ जाएगी, जो हम संकल्प छोड़ेंगे, बेहद की परम महाशांति के जो संकल्प छोड़ेंगे वो संकल्प सिद्ध होंगे। तो इसी तरह से चाबी हाथ में आ गई है, चाबी पता लग गई ना कौन सी है, चाबी लगाने की विधि है दिल से जानना और मानना, सिर्फ मुख से कहा तो चाबी होते भी नहीं लगेगी, दिल से कहा तो खजाने सदा हाजिर है, अखुर खजाने होने के कारण जितने भी बच्चे हैं सब अधिकारी हैं, खुले खजाने हैं, भरपूर खजाने हैं, ऐसे नहीं कि पीछे आए हो तो खजाने खत्म हो गए, जितना भी अब तक आए हो अर्थात बाप के बन गए हो, भविष्य में भी जितने बनने वाले हैं उनको भी खजाने अनेका अनेक गुना ज़्यादा प्राप्त होंगे, बेहद की परम महाशांति है। परम शांति बेहद परिवारमनकु ఆత్మిక సోదరి సోదరులకు మా ఇచ్చినటువంటి దివ్య సందేశము సర్వ ఖజానాలకు చాబి తాళం చేయి ఏంటో, సర్వ ఖజానాలతోటి సంపన్నంగా అయ్యేటువంటి విధానం మా హిందీలో చెప్పారు, దానికి తెలుగు అనువాదం, బేహద్కే బేహద్ పరం పరం మహాశాంతి మహాశాంతి మహాశాంతి. సర్వ సత్యత యొక్క అధాటి అనగా సమస్త సత్యత యొక్క అధార్తి గల శ్రేష్టమైన ఆత్మలకి నవీనత మరియు మహానత తోటి ప్రత్యక్షం చేసేటువంటి పిల్లలకి, సత్యమైన సేవాదారి బిడ్డలకు సర్వ స్నేహి మరియు అధార్తి యొక్క బ్యాలెన్స్ను పెట్టుకుంటూ ప్రతి ఒక్క అడుగులో బాప్ ద్వారా బ్లెస్సింగ్ తీసుకునేటువంటి ఆత్మలకి, అధికారి శ్రేష్ఠ ఆత్మలకి సర్వ సత్యం అనగా పరమ సత్యాన్ని, అవినాశి రత్నాలను, అవినాశి పాత్రను అభినయించేటువంటి పిల్లలకి, అవినాశి ఖజానాకు బాలక్సో మాలిక అయ్యేటువంటి పిల్లలకి, విశ్వ రచయిత సత్యమైన బాపు, సత్య టీచర్, సత్యమైనటువంటి గురువును తెలుసుకునేటువంటి పిల్లలకి, సద్గురు యొక్క మాస్టర్ జ్ఞాన సాగరులైనటువంటి పిల్లలు, బేహద్ సద్గురు బేహద్ బాపు ఆయనకి మాస్టర్ జ్ఞాన సాగరులుగా అయ్యే బేహద్ పిల్లలకి, మాస్టర్ దయా సాగరులకి, మాస్టర్ విశ్వ కళ్యాణకారి పిల్లలకి,
విశ్వాన్ని ఉద్ధరణ చేసేటువంటి ఆత్మలకి, విశ్వ ఉద్ధార మూర్తి ఆత్మలకి, రాజ ఋషి తపస్వి మూర్తులకు, స్వపరివర్తనతోటి విశ్వ పరివర్తన చేసే ఆత్మలకి, విశ్వ సేవాదారులకు, బేహద్దు పిల్లలకి, అవినాశి పిల్లలకి, బేహద్దు విశ్వ సేవాదారి అయినటువంటి మా ఈ ఆత్మ మరియు నమస్తే చెప్తూ ఉన్నారు. ఈరోజు భాగ్య విధాత బాప్ తన యొక్క సర్వశ్రేష్ఠ భాగ్యవాన్ పిల్లల్ని చూస్తూ ఉన్నారు. బాపుకు ముందు కేవలం ఈ ఒక్క కూర్చున్నటువంటి ఎదురుగా కూర్చున్న సంఘటనయే కాదు, బాపూజీ ముందు అనంత విశ్వంలో ఉన్న ఆత్మల యొక్క సంఘటన ఉన్నది. నలుమూలలా భగవంతుని యొక్క బిడ్డలు ఎదురుగానే ఎప్పుడూ ఉంటారు. దేశ విదేశాల్లో కానివ్వండి, ఏ మారుమూల గ్రామాలలో ఏ స్థానంలో ఎక్కడ ఉన్నా కూడా బాపు ఎదురుగానే ఉన్నట్లు అలాంటి పిల్లల్ని బేహద్దు బాపు చూస్తూ ఉన్నారు. సాకార వతనంలో అయితే స్థానం హద్దులోకి వస్తుంది. ఇక్కడ కిలోమీటర్లు మైళ్ళు అని, కానీ ఆఖరి రూపంలో బేహద్దు బాపు యొక్క దృష్టి బేహద్దు కనుక చాలా సమీపంగా దగ్గరగానే ఉన్నట్లు చూస్తూ ఉంటారు. బాపూజీ లోపల ఏముంది, దివ్య దృష్టి ఉంది. దివ్య దృష్టితోటి చూస్తూ ఉన్నారు. ఇక్కడంతా హద్దు దృష్టి, హద్దులో దృశ్యం నజారా మాత్రమే కనిపిస్తూ ఉంటుంది. సాకార వతనం లోపల ఏ స్థానంలో ఎక్కడ ఉన్నా లెక్కించబడినట్లే ఉంటుంది, లెక్కలోకి వస్తుంది. బాపూజీ దృష్టిలో లెక్క లేదు, అనంతం. కాబట్టి బాపూజీ దృష్టిలో ఎవరైతే ఏ బ్రాహ్మణులైతే ఉంటారో వారు విశ్వం మొత్తంలో కూడా ఉన్నట్లే, ఆ ఆత్మలు సృష్టిలో ఇమిడిపోయి ఉన్నట్లు. ఏ దృష్టిలో అయితే ఎవరైతే దృష్టికి సృష్టి మే సర్వ సన్ముఖై బాపు దృష్టిలో ఉన్నారు అంటే సృష్టిలో కూడా అందరి ముందు వాళ్ళు ఎదురుగా ఉన్నట్లే. భాగ్యవాన్ పిల్లలకు భాగ్య విధాత భగవాన్ కూడా చూసి హర్షితం సంతోషపడుతూ ఉన్నారు. భాగ్యశాలి పిల్లలంటే భగవంతుడు కూడా భాగ్య విధాత కూడా సంతోషమే. ఏ విధంగా పిల్లలను తండ్రి చూసి సంతోషపడుతూ ఉంటారు, అదేవిధంగా బేహద్దు బాపు బేహద్దు పిల్లల్ని, బేహద్దు విశ్వ సేవాదారులను, బేహద్దు విశ్వ కళ్యాణకారి ఆత్మలను చూసి ఖుషి అవుతూ ఉన్నారు. బేహద్దు బాపు బేహద్దు పిల్లలకు ఆత్మిక దృష్టితోటే చూస్తూ ఆత్మిక నశ యొక్క ఫకుర్ ఎంత ఉంది అనేది గమనిస్తూ వాళ్ళని విశ్వం ముందు విశేషమైన ఆత్మల లిస్టులోకి తీసుకొని వస్తూ ఉన్నారు. భలే 16,000లోకి వచ్చే లాస్ట్ మణి అయినా సరే బాపు ముందుకి వచ్చారు అంటే బాపు పిల్లలుగా అయ్యారు అంటేనే విశ్వం ముందు విశేషమైన ఆత్మలు అన్నట్లే. అందుకనే ఎలాగైనా సరే జ్ఞానము పొందినటువంటి ఆత్మలు జ్ఞానం యొక్క విస్తారంలోకి వెళ్లకుండా సారాన్ని పట్టుకుంటారు. ఏక బాప్ దూసరా నా కోయి అనేటువంటి మాటతోటి మనసు లోపల నిముడ్చుకొని ఈ వైబ్రేషన్ను ఇతరులకు కూడా వినిపిస్తూ ఉంటారు. ఈ మాటలు మనసారా హృదయపూర్వకంగా చెప్తూ ఉంటారు, విశేషమైన ఆత్మగా అవుతారు, ప్రపంచం వాళ్ళ ముందు మహాన్ ఆత్మలుగా అవుతారు. బాపును తెలుసుకున్నటువంటి బేహద్దు పిల్లలు తండ్రిని గుర్తించటంతో గొప్ప వాళ్ళు అవుతారు. యా బేహద్దు బాపు ఈయనే నా తండ్రి అని ఎవరైతే నమ్ముతారో వాళ్ళు తప్పకుండా ప్రపంచం ముందు మహాన్ ఆత్మలు అవుతారు. భలే జ్ఞాన విస్తారం చేయలేకపోయినా సరే, చెప్పలేకపోయినా సరే, తండ్రిని గుర్తించారు అంటే చాలు, బేహద్దు జ్ఞానాన్ని అర్థం చేసుకున్నా చాలు. భలే ఇతరులకు జ్ఞానం ఇవ్వకపోయినా సరే జ్ఞానం వారి దగ్గర ఉంటే వాళ్ళు విశేషమైన ఆత్మలే. ఎందుకంటే ఈ బేహద్దు జ్ఞానము బాపు దగ్గర తప్ప ఇంకెవ్వరి దగ్గర లేదు. ఆయన్ని గుర్తించి ఆయన జ్ఞానాన్ని గుర్తిస్తేనే మహాన్ ఆత్మలు అన్నట్లు. ఇలా తెలుసుకుంటే మనసు ద్వారా అంగీకరిస్తే ఒప్పుకుంటే ఇదే చాలా గొప్ప భాగ్యం. ఏమవుతారు వాళ్ళు,
అనంత విశ్వాల్లో కూడా విశేషమైన ఆత్మలుగా అవుతారు. ప్రపంచం ముందు కూడా మహాన్ ఆత్మలుగా అవుతారు. ప్రపంచం ముందు మహాన్ ఆత్మలు స్వరూపంలో కూడా కీర్తించబడుతూ ఉంటారు, యోగ్యమైన ఆత్మలుగా ఉంటారు. ఇంత శ్రేష్టమైన సహజమైన భాగ్యం ఉంది. ఎందుకంటే బాప్ అనే శబ్దమే సర్వ ఖజానాలకు తాళం చేయలాంటిది. ఏంటది? బాప్ అనే శబ్దమే సర్వ ఖజానాలకు తాళం చేయి. మరి ఈ తాళం చేయి ఎవరు తీసుకున్నారు? బేహద్ జ్ఞానాన్ని గుర్తించినటువంటి బేహద్దు పిల్లలు. అందుకనే శ్రేష్టమైన భాగ్యంని పొందినటువంటి భాగ్యశాలి పరంపరం పదమాపదం భాగ్యశాలి ఆత్మలు. ఇప్పుడిప్పుడే పాండవులుగాను మాతలైనా సరే పాండవులైనా సరే ఎవరైనా సరే బేహద్దు ఆత్మలు భాగ్యం యొక్క రేఖను అధికారపూర్వకంగా పొందిన ఆత్మలు. ఖజానా యొక్క తాళం చేయడానికి అధికారాన్ని పూర్వకంగా తీసుకున్నటువంటి ఆత్మలు. మరి తాళం చేయవైతే ఉంది, తాళం తీయటం వస్తుందా? చాబీ కైసే లక్తి హై, చాబీ తాళం చేయి ఎలా పెట్టాలి? కనెక్షన్ ఓపెన్ చేయటం ఎలా? ఆత్మ మరియు పరమాత్మ యొక్క కనెక్షన్ తోటే బేహద్ కళల్లోకి వెళ్ళి బేహద్ కళల పరంధామంలో బాపు యొక్క స్మృతి ఆ మహా సముద్రం లోపల మునిగితే పూర్తిగా ఖజానాని ఓపెన్ చేసేటువంటి యుక్తి శక్తి లభిస్తూ ఉంటుంది. బేహద్ కళ మహాసాగరం లోపల ఏ విధంగా మునిగిపోవటం, ఇక బయటికి వచ్చి ఉండేది లేదు, చేప ఏ విధంగా నీళ్లు లోపలికి వెళ్ళి పూర్తిగా మునిగిపోతూ జీవిస్తూ ఉంటుందో అదేవిధంగా బుద్ధితోటి బేహద్ కళల మహాసముద్రం లోపలికి వెళ్ళిపోయి అక్కడే జీవిస్తూ ఉన్నటువంటి పిల్లలకి బేహద్ బాపు ఎప్పుడూ పవర్ ఇస్తూనే ఉంటారు. అక్కడే బాపూజీని చూస్తూ బాపూజీ మస్తకం నుంచి ఏదైతే లైట్ వస్తూ ఉందో పవరు వస్తూ ఉందో ఆల్మైటీ అథారిటీ అయస్కాంతం యొక్క శక్తి పొందుతూ ఉంటారో అలాంటి ఆత్మలు విశేషమైనటువంటి పవర్ఫుల్ ఆత్మలు. అయస్కాంతం యొక్క పవరు మన ఆత్మ లోపలికి కనెక్షన్ జోడించడంతో వస్తుంది. ఆత్మ మరియు పరమాత్మ కనెక్షను జోడిస్తేనే ఆ లింకు తీగ కనెక్షన్ జోడించబడుతూ ఉంటుంది. ఇదే అయస్కాంతం యొక్క పవరు బేహద్ దాదాజీ మస్తకం నుండి వస్తూ ఉంటుంది. ఇదే బేహద్ కరెంట్. అయస్కాంతం యొక్క పవరు నా ఆత్మ లోపలికి వస్తూ ఉంది. ఈ అయస్కాంతం యొక్క పవరు రావటంతో మన లోపల ఉన్నటువంటి నెగిటివ్ మొత్తం కథమవుతుంది. మహాకారణ శరీరం, పరం మహాకారణ శరీరం, పరమ తత్వాల యొక్క బాడీ పూర్తిగా ఛార్జ్ అవుతూ ఉంటుంది. అప్పుడు మన యొక్క ఆత్మను పూర్తిగా పైకి లాగబడుతూ ఉంటుంది. అంటే ఈ యొక్క అయస్కాంతం కరెంటు పైకి లాగబడుతూ ఉంది. ఆటోమేటిక్గా ఆత్మ నిస్సంకల్పంగా అయిపోతూ ఉంటుంది. ఆత్మ లోపల సంకల్పాలన్నీ కూడా సిద్ధిస్తూ ఉంటాయి. మీరు ఏ సంకల్పం అక్కడ వదులుతూ ఉంటారో అది నలువైపులా వ్యాపిస్తూ సిద్ధిని ఇస్తూ ఉంటుంది. బేహద్దుకే బేహద్దు పరంపరం పరం మహాశాంతి అనే సంకల్పం ఏదైతే మీరు అక్కడ ఉండి చేస్తూ ఉంటారో ఆ సంకల్పం సిద్ధి తప్పకుండా జరుగుతుంది. ఈ విధంగా సంకల్పం చేస్తూ మీరు సిద్ధిని పొందటము అంటే తాళం చేయి మీ చేతికి రావటమే. తాళం చేయి తెలిసిపోయింది కదా, ఎక్కడ ఉంది, ఎలా ఓపెన్ చేయాలి, ఆ ఖజానాలో ఎంత ఉంది, ఏమిటి అనేది మీకు తెలిసిపోయింది. కాబట్టి తాళం చేయిని ఓపెన్ చేసే విధి కూడా చాలా తేలిగ్గా బాపూజీ చెప్తూనే ఉన్నారు. మనసుతోటి తెలుసుకోవటం, అంగీకరించటం, కేవలం మనసుతోటే సంకల్పం చేయటం, అనగా తాళం చేయిని దాని లోపల ఖజానాను ఓపెన్ చేయటకు ఉపయోగించుట. మనసారా
ఖజానాని తీసుకోవటానికి మీరు రెడీగా ఉన్నారు కదా. ఖజానా అయితే సదా హాజరై ఉంది, అఖండమైన ఖజానా. ఈ అఖండమైన ఖజానా కారణం వల్ల ఎంతమంది పిల్లలు ఎంత తీసుకున్నా తరగదు, అందరూ అధికారి ఆత్మలే. ఓపెన్గా ఉన్నటువంటి ఖజానా, భర్పూరుగా సమృద్ధిగా సంపన్నంగా ఉన్నటువంటి ఖజానా, దీనికోసం పోటీ లేదు. ఎంత పురుషార్థం చేస్తే అంత ప్రారంభము, ఎంత స్థితి ఉంటే అంత స్టేటస్ అనుసారంగా మీరు పొందగలుగుతూ ఉంటారు. ఎంత ఈ ఖజానా పొందితే అంత స్టేటస్లో అంత కళల్లో మీరు వెళ్ళి కూర్చోగలుగుతూ ఉంటారు. ఖజానా ఎప్పటికీ కథం కాదు, తీసుకునే వాళ్ళు అలసిపోవాల్సిందే, కానీ బాపు ఎప్పుడు అలసిపోరు. బాపు పిల్లలుగా అవ్వటము అంటేనే భవిష్యత్తులో ఖజానాకి అధికారులుగా అయినట్లు. భవిష్యత్తులోనే కాదు, ప్రత్యక్ష ఫలితం ఇక్కడే మీకు లభిస్తూ ఉంది. కాబట్టి ఆ యొక్క ఖజానా మీకు అనేక అనేక గుణాలు, అనేక అనేక రెట్లు మల్టిపుల్ అయ్యి ఎక్కువ ప్రాప్తిని, ప్రారంభాన్ని కలిగిస్తూ ఉంటుంది. అచ్చా, బేహద్కే బేహద్ పరం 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 మహాశాంతి హే, మహాశాంతి హే, మహాశాంతి హే, నమస్తే పరం శాంతి.